गुड मॉर्निंग ऑल ऑफ यू, वेलकम टू माय प्रैक्टिकल केमिस्ट्री क्लास। सो मन की एनवायरमेंटल केमिस्ट्री सेमिस्टर सिक्स लो इलेक्टिव केमिस्ट्री लो एनवायरमेंटल केमिस्ट्री मन की ई संवत्सरम उंदी। सो इदि कॉमन पेपर फॉर ऑल दि ग्रूप्स, ऑल केमिस्ट्री ग्रूप्स। इदि केमिस्ट्री ग्रूप्स अन्नितिकी कूडा इदि कॉमन पेपर। सो इत मन की एलक्ट पेपर कमकटा कामन एलक्ट पेपर इधर। सो पेपर की संबंधी सिलबस 5 यूनिट उ मन की अलागे दी संबंध प्राक्टिकल मन को 5 उ पेपर एम एनवायरमेंटल केमिस्ट्री पेपर प्राक्टिकल एनवायरमेंटल केमिस्ट्री प्राक्टिकल अंदर मन की प्रधानंगा उड़ेट प्राक्टिकल चूस्ते इधर सेमिस्टर 3లో చేసినటువంటి వాల్యూమెట్రిక్ అనాలసిస్ ఆర్ హైడ్రోమెట్రిక్ అనాలసిస్ మనకి ఈ సంవత్సరం ఉన్నాయి। మీకు అందరికి అవి తెలిసిన ప్రాక్టికల్లే, కాకపోతే సమ్ వాట్ డిఫరెంట్ ఫ్రమ్ సెమిస్టర్ 3 ప్రాక్టికల్స్। సెమిస్టర్ 3 ప్రాక్టికల్స్ కి ఇవి కొంత డిఫరెంట్ గా ఉంటాయి। సో కాన్సెప్ట్ మాత్రం ఒకటే, వాల్యూమెట్రిక్ అనాలసిస్ కామన్ మనకి తెలిసిందే। సో మరి నేను ఈ టాపిక్ కు ఎక్స్‌ప్లెయిన్ చేయడానికి I will share my screen now with help of PPT. So please mute your mobiles, mics. So let us share my screen now. ఓకే తల్లి, కనిపిస్తుంది కదా ఇది? కనిపిస్తుంది సార్, కనిపిస్తుంది సార్। ఓకే తల్లి, సో ఈ రోజు మనం ఎన్విరాన్మెంటల్ కెమిస్ట్రీ ప్రాక్టికల్ గురించి, ఈ రోజు మనం సిలబస్ అలాగే ఈ ప్రాక్టికల్ సంబంధించినటువంటి ఇంట్రడక్షన్, వాల్యూమెట్రిక్ అనాలసిస్ ఇంట్రడక్షన్, ఇందులో ఉండే టెర్మినాలజీ అండ్ ప్రాక్టికల్ 1 ప్రొసీజర్ కూడా ఎక్స్ప్లెయిన్ చేయడానికి నేను ప్రయత్నం చేస్తాను। So third BSc semester 6 practical lab class 1. So in this class we discuss about the introduction of volumetric analysis. So main outlines of today's presentation. So first of all we discuss about the syllabus of this paper and introduction of volumetric analysis and what are the main types of titrations and the procedure of practical 1. Practical 1 procedure kuda manam discuss chestam. If chuste first of all see the syllabus of this paper. So the main 5 practicals is given in this paper. So the first practical is determination of carbonate and bicarbonate in water sample. So water sample lo unnatuvanti carbonate bicarbonate ni manam estimate cheyali. So aa water sample meeru bore water kavachchu, well water kavachchu, ground water kavachchu, tap water kavachchu, mineral water kavachchu। सो ये वाटर शांपल आटर शांपल कॉर्बोनेट बै कॉर्बोनेट मैं एस्टिमेट चूस्ते सेकंड प्रैक्टिकल डिटर्मिनेशन ऑफ हार्डनेस ऑफ वाटर यूजिंग ईडीटीए। सो इत ऑलरेडी सेकंड ईयर मैं सेमिस्टर 3 लो चेसारा चेयलेदो तेलियदु गानी सेमिस्टर 3 लो मीकु लेदु प्राक्टिकल प्रीवियस सिलबस लो उंडेदि। सो डिटर्मिनेशन ऑफ हार्डनेस ऑफ वाटर यूजिंग ईडीटीए। सो दीन्ने मनं कांप्लेक्सोमेट्रिक टाइट्रेशन अंट। मन वाटर साधु जलमा लेदा मृदु जलम, हार्डनेस ऑफ वाटर कठिन जलमा अन्नदि मनं ई प्राक्टिकल द्वारा मनं चेयोच्चु। अंदुलो वी हैव टू डिटर्माइन द पर्मनेंट हार्डनेस अंड टेंपररी हार्डनेस। पर्मनेंट हार्डनेस लो मनकु साधारणंगा वाटर मनं तीसुकुंटे मोस्ट मनकि वाटर लो एमुंटायंटे काल्शियम मैग्नीशियम योक्क कार्बोनेट्स बाइकार्बोनेट्स एलांगिट सल्फेट्स क्लोराइड्स ఇంకా అదర్ మెటల్స్ ఇంకా అదర్ ఇంకేమైనా ఉంటే ఉండొచ్చు కంటామినేట్ గా చెప్పుకుంటాం। అయితే ఇక్కడ మనం కార్బోనేట్ యొక్క కార్బోనేట్ బైకార్బోనేట్ ని మనం సాధారణంగా టెంపరరీ హార్డ్నెస్ అని మనం చెప్పుకుంటాం, ఎందుకంటే వేడి చేస్తే దాని యొక్క కఠినత్వం పోయి సాలిడ్ ఫై అవుతుంది ఉండే సాల్ట్స్ ఏమైనా। ఇకపోతే హార్డ్నెస్ దేని వల్ల వస్తుందంటే మోస్ట్ ఆఫ్ మనకి క్లోరైడ్స్ సల్ఫేట్స్ కలిగి ఉండడం వలన సాధారణంగా హార్డ్నెస్ ఉంటుంది।
మీకు ఆల్రెడీ మీకు తెలిసిందే, కఠినజలము సాధుజలం అంటే ఏదైతే నురగనిస్తుందో అది మనకి అది టెంపరీ హార్డ్నెస్, సాధుజలం కదా చెప్పుకుంటాం, సాఫ్ట్ వాటర్. ఏదైతే ఇవ్వదో దాన్ని మనం హార్డ్నెస్ అని చెప్పుకుంటాం. అది కూడా మనం ఈడిటిఏని ఉపయోగించి చేస్తాం. ఈడిటిఏ ఆల్సో కీలేటింగ్ లైగాండ్. సో ఇందులో మనం కాల్షియం కార్బనేట్స్ యొక్క వెయిట్ని మనం ఎంత ఉందో మెజర్ చేస్తాం పర్టికులర్ అమౌంట్ ఆఫ్ వాటర్లో. సో దెన్ ఓన్లీ ద నో ద హార్డ్నెస్ ఆఫ్ ది వాటర్. అండ్ ద థర్డ్ వన్ ఈజ్ డిటర్మినేషన్ ఆఫ్ ఎసిడిటీ, అండ్ ఫోర్త్ వన్ ఈజ్ డిటర్మినేషన్ ఆఫ్ ఆల్కలినిటీ, అండ్ ఫైనల్ వన్ ఈజ్ డిటర్మినేషన్ ఆఫ్ క్లోరైడ్ ఇన్ వాటర్ శాంపుల్. వాటర్ శాంపుల్ ఉన్నటువంటి క్లోరైడ్ ఎస్టిమేషన్, అలాగే హార్డ్నెస్, అలాగే కార్బనేట్ బై కార్బనేట్ ఎస్టిమేషన్, ఇవన్నీ కూడా మనకి వాటర్ సంబంధించినటువంటి ప్రాక్టికల్స్ మనం డిటర్మినేస్ చేస్తాం. డిఫరెంట్ అమౌంట్ వాటర్ అన్నది ఫస్ట్ ఆఫ్ ఆల్ సీదా టెర్మినాలజీ ఆఫ్ వాల్యూమెట్రిక్ అనాలిసిస్. సో ఫస్ట్ ఆఫ్ ఆల్ సీదా స్టేట్మెంట్ ఆఫ్ వాల్యూమెట్రిక్ అనాలిసిస్ ఆర్ హైడ్రేషన్. వాల్యూమెట్రిక్ అనాలిసిస్ ఈజ్ ఏ క్వాంటిటేటివ్ టెక్నిక్ అంటారు. క్వాంటిటేటివ్ టెక్నిక్ అంటే సమ్ అమౌంట్ ఎంత ఉంది, సో అమౌంట్ మనం ఫైండ్అవుట్ చేస్తాం. మీరు ఆల్రెడీ సెమిస్టర్ 5లో చేసినటువంటి ఆర్గానిక్ కాంపౌండ్ అనాలిసిస్ మీరు చేశారు. సో ఇట్ ఈజ్ ఏ క్వాలిటేటివ్ అనాలిసిస్, అది క్వాలిటేటివ్ అనాలిసిస్. అది ఇక్కడ మనం క్వాంటిటీ ఎంత ఉంది అన్నది మనం ఫైండ్అవుట్ చేస్తాం విత్ ఇన్స్ట్రుమెంట్ ఆర్ బై యూజింగ్ టైట్రోమెట్రిక్ అనాలిసిస్. మనం ఈ వాల్యూమెట్రిక్ అనాలిసిస్ ద్వారా చేయొచ్చు, లేదా కండక్టోమెట్రిక్ టైట్రేషన్ ఆధారంగా చేసుకుంటాం. మనం జనరల్గా టైట్రేషన్స్ చేస్తూ ఉంటాం. ఆ విధంగా కూడా మనం వాల్యూమ్, కాన్సన్ట్రేషన్ని, అలాగే అమౌంట్ మనం ఫైండ్అవుట్ చేయొచ్చు. సో ఇదే మనం ఆల్రెడీ చెప్పాం క్వాంటిటేటివ్ అనాలిసిస్, ఇది వాల్యూమెట్రిక్ అనాలిసిస్. సో మీకు ఆల్రెడీ తెలుసు వాల్యూమెట్రిక్ అనాలిసిస్లో మన టూ సబ్స్టెన్సెస్ ఉంటాయి. ఒక సొల్యూషన్ మనం బ్యూరెట్లో తీసుకుంటే ఇంకొక సొల్యూషన్ని కొనికల్ ఫ్లాస్క్లో తీసుకొని మనం ఎస్టిమేట్ చేస్తూ ఉంటాం. అందువల్లనే డిటర్మినేషన్ ఆఫ్ అన్నోన్ కాన్సన్ట్రేషన్ ఆఫ్ సొల్యూషన్ బై యూజింగ్ నోన్ కాన్సన్ట్రేషన్ ఆఫ్ సొల్యూషన్ ఇన్ ద ప్రెజెన్స్ ఆఫ్ ఇండికేటర్ ఈజ్ కాల్డ్ ఏ టైట్రేషన్. టైట్రేషన్ ఈజ్ ఏ ప్రాసెస్ ఇన్ విచ్ డిటర్మినేషన్ ఆఫ్ ది అన్నోన్ కాన్సన్ట్రేషన్ ఆఫ్ సొల్యూషన్ బై యూజింగ్ నోన్ కాన్సన్ట్రేషన్ ఆఫ్ సొల్యూషన్ ఇన్ ద ప్రెజెన్స్ ఆఫ్ ఇండికేటర్ ఈజ్ కాల్డ్ ఏ టైట్రేషన్ ఆర్ వాల్యూమెట్రిక్. సో వాల్యూమెట్రిక్ అనాలిసిస్ ఆల్సో వీ విల్ కాల్ ఇట్ యాజ్ ఏ టైట్రోమెట్రిక్ అనాలిసిస్. సో ఇందులో సమ్ టర్మ్స్ ఉన్నాయి. కాన్సన్ట్రేషన్ ఫస్ట్ ఆఫ్ ఆల్ మనం ఆల్రెడీ నోన్ కాన్సన్ట్రేషన్ అన్నోన్ కాన్సన్ట్రేషన్ అన్నాం కాబట్టి ఫస్ట్ ఆఫ్ ఆల్ వాట్ ఈజ్ ఏ కాన్సన్ట్రేషన్. కాన్సన్ట్రేషన్ ఈజ్ ఏ డిఫైన్డ్ క్వాంటిటీ ఆఫ్ సబ్స్టెన్స్ ఇన్ ఏ డిఫైన్డ్ వాల్యూమ్ ఆఫ్ సాల్వెంట్ ఈజ్ కాల్డ్ ఏ కాన్సన్ట్రేషన్. సో ఎం బై వి అంటాం. అంటే పర్టికులర్ వాల్యూమ్లో, వాల్యూమ్ ఆఫ్ సాల్వెంట్లో పర్టికులర్ అమౌంట్ ఆఫ్ సబ్స్టెన్స్ మనం డిజాల్వ్ చేస్తే సో వీ విల్ గెట్ ఏ కాన్సన్ట్రేషన్ ఆఫ్ ఏ సొల్యూషన్. మనకి సొల్యూషన్ యొక్క కాన్సన్ట్రేషన్ మనం ఫైండ్అవుట్ చేయొచ్చు. ఇక టైట్రేట్ అనే రెండు వర్డ్స్ ఉన్నాయి. వాట్ ఈజ్ ఏ టైట్రేట్? టైట్రేట్ ఈజ్ ఏ సబ్స్టెన్స్ టు బి అనలైజ్ ఆర్ టు బి డిటర్మైన్డ్. మనం కనుక్కోవలసినటువంటి సమ్మేళనము లేదా పదార్థం యొక్క పదార్థాన్నే మనం టైట్రేట్ అంటాం. మనం ఏదైతే కనుక్కోవాలో మనకు తెలియదు అన్నోన్ సబ్స్టెన్స్, సో దాని యొక్క కాన్సన్ట్రేషన్ మనం మెజర్ చేస్తాము, దాన్ని మనం టైట్రేట్ అంటాం. ఇక టైట్రెంట్ అంటాం. టైట్రెంట్ అంటే ఇక్కడ నోన్ కాన్సన్ట్రేషన్, మనకు తెలిసినటువంటి సొల్యూషన్ యొక్క కాన్సన్ట్రేషన్. సో మనకు తెలుసు దాని యొక్క సొల్యూషన్ యొక్క కాన్సన్ట్రేషన్, దట్ ఈస్ కాల్డ్ టైట్రెంట్. పోతే ఇంకొక పదాలు కూడా మనకు వాడుతూ ఉంటాం. సో ద ఇండికేటర్, ద వర్డ్ ఇండికేటర్, ఇండికేటర్ ఈజ్ ఏ ఆక్సిలరీ ఏజెంట్ ఈజ్ యూజ్డ్ ఇన్ డిటర్మినేషన్ ఆఫ్ ఎండ్ పాయింట్ ఆఫ్ టైట్రేషన్. టైట్రేషన్లో ఎండ్ పాయింట్ మనం గుర్తించడానికి ఇండికేటర్ మనం వాడతాం. ఇండికేటర్ లేకపోతే మనం ఐడెంటిఫై చేయలేం. ఏవో ప్రెసిప్టేషన్ టైట్రేషన్లో ప్రెసిప్టేట్ వస్తుంది, వీ కెన్ ఐడెంటిఫై. కానీ జనరల్లీ మనం తీసుకున్నటువంటి టైట్రేషన్స్లో యాసిడ్ బేస్ టైట్రేషన్ కానీ, కాంప్లెక్సోమెట్రిక్ టైట్రేషన్ కానీ, రెడాక్స్ టైట్రేషన్స్లో వితౌట్ హ్యావింగ్ ఇండికేటర్ వీ కెనాట్ ఐడెంటిఫై ద ఎండ్ పాయింట్ ఆఫ్ ది టైట్రేషన్. మనకి ఎండ్ ఎక్కడ అనేది మనకు తెలియదు. సో ఎండ్ పాయింట్ అనేది మనకి ఇండికేటర్ ఉంటేనే మనం ఫైండ్ అవుట్ చేస్తాం. ఎలా అంటే ఒక సముద్రంలో నావకి కంపాస్ లేదు. కంపాస్ లేకపోతే ఈ సముద్రంలో వెళ్తున్నటువంటి ఈ బోట్ ఆర్ షిప్ దెర్ ఈజ్ నో ఎండ్ పాయింట్, దానికి తెలియదు.
గమ్యం తెలియదు, ఎండ్ పాయింట్ అనేది తెలియదు, అలా పోతూ ఉంటుంది. సో దెర్ ఈజ్ నో డైరెక్షన్. ఇక్కడ ఇండికేటర్ కూడా అలాగే వాల్యూమెట్రిక్ అనాలిసిస్ లో దెర్ ఈజ్ నో ఇండికేటర్, వీ హావెంట్ ఐడెంటిఫై ద వాట్ ఈస్ ద ఎండ్ పాయింట్ ఆఫ్ ది టైట్రేషన్ అనేది మనం ఫైండ్ అవుట్ చేయలేదు. దట్ ఈస్ వై ఇండికేటర్ ఈస్ ద ప్రైమరీ సోర్స్ ఫర్ దిస్ టైట్రేషన్. ఇక ఎండ్ పాయింట్, ఎండ్ పాయింట్ దాన్ని మనం ఎలా చెప్తుంటాం, ద పాయింట్ అట్ విచ్ ద ఇండికేటర్ చేంజ్ ఇట్స్ కలర్. ఈ కలర్ ఇండికేటర్ యొక్క కలర్ ఎక్కడైతే చేంజ్ అవుతుందో, సో పర్టికులర్ పాయింట్ లో మనం ఇండికేటర్ యాడ్ చేస్తాం, ఇట్ గివ్స్ కలర్ ఆర్ నాట్ కలర్, కలర్ ఆర్ నో కలర్ ఎట్ ద పాయింట్ ఆఫ్ టైమ్ వి విల్ గెట్ ఏ సమ్ ఇండికేటర్ కలర్ చేంజ్ విల్ అబ్జర్వ్ దట్ పాయింట్ ఈస్ కాల్డ్ ఏ ఎండ్ పాయింట్. లేకపోతే ఇంకా మరి కాన్సన్ట్రేషన్ మనం ఎలా మెజర్ చేస్తాం, ఇందాక ఆల్రెడీ చెప్పాం డిఫైన్ అమౌంట్ ఆఫ్ సబ్స్టెన్స్ ఇన్ ఏ, డిఫైన్ అమౌంట్ ఆఫ్ సాల్వెంట్ చెప్తాం కాన్సన్ట్రేషన్. మరి ఈ కాన్సన్ట్రేషన్ మనం ఎలా ఫైండ్ అవుట్ చేస్తాం, సో ఫైండ్ అవుట్ చేయడానికి కొన్ని ఉన్నాయి. ఏంటంటే మనం ఎలా దాన్ని రిప్రజెంట్ చేస్తాం, ఎలా మనం ఫైండ్ చేస్తాం కాన్సన్ట్రేషన్, దాన్ని మనం కాన్సన్ట్రేషన్ని నార్మాలిటీలో, మొలారిటీలో, ఫార్మాలిటీలో, మొలాలిటీలో మనం ఫైండ్ అవుట్ చేయొచ్చు. సో మనకి మెయిన్ ఇంపార్టెంట్ టర్మ్స్ ఏంటంటే నార్మాలిటీ అండ్ మొలాలిటీ. ఆల్రెడీ మీకు తెలుసు నార్మాలిటీ అంటే ద నెంబర్ ఆఫ్ గ్రామ్ ఈక్వలెంట్ ఆఫ్ సొల్యూట్ ప్రెజెంట్ ఇన్ ఏ వన్ లేయర్ ఆఫ్ సాలెంట్ ఈజ్ కాల్డ్ నార్మాలిటీ. సో ఇట్ కెన్ ప్రెజెంట్ అదే రిప్రజెంటెడ్ బై క్యాపిటల్ ఎన్. స్మాల్ ఎన్ అంటే నెంబర్ ఆఫ్ మోల్స్ అయిపోతుంది, క్యాపిటల్ ఎన్ ఇండికేట్స్ అది నోట్ యాజ్ ఏ నార్మాలిటీ. మరి నార్మాలిటీ వన్ ఫార్ములా, నార్మాలిటీ ఈజ్ ఈక్వల్ టు వెయిట్ బై ఈక్వలెంట్ వెయిట్ ఇంటూ 1000 బై విఎంఎల్. ఇక్కడ విని ఇక్కడ వాల్యూమ్ని మనం లీటర్స్ లో చెప్పినప్పుడు 1/V వస్తుంది, వి ఇన్ లీటర్స్ అవుతుంది. ఇక్కడ మనం ఎంఎల్ చెప్తున్నాం కాబట్టి 1000/V వస్తుంది, వెయిట్ బై ఈక్వలెంట్ వెయిట్ ఇంటూ 1000/V ఫార్ములా ఫర్ నార్మాలిటీ. ఇంకా నెక్స్ట్ వన్ ఇస్ మొలారిటీ. మొలారిటీ అంటే ద నెంబర్ ఆఫ్ మోల్స్ ఆఫ్ సొల్యూట్ ప్రెజెంట్ ఇన్ ఏ 1 లీటర్ ఆఫ్ సాల్వెంట్ అండ్ ఇట్స్ రిప్రజెంటెడ్ బై క్యాపిటల్ ఎం. సో మనం చెప్పాం 1 లీటర్ ద్రావణంలో కరిగి ఉన్నటువంటి ద్రావిత మోల్స్ ద నెంబర్ ఆఫ్ మోల్స్ ఆఫ్ సొల్యూట్ ప్రెజెంట్ ఇన్ ఏ 1 లీటర్ ఆఫ్ సాల్వెంట్ ఇస్ కాల్డ్ ఏ మొలారిటీ. ఇట్ కెన్ రిప్రజెంట్ యాజ్ ఏ క్యాపిటల్ ఎం. ఎం ఈజ్ ఈక్వల్ వెయిట్ బై మాలిక్యులర్ వెయిట్ ఇంటూ 1000/VML. ఇది మనకి ఈ విధంగా మనం కాన్సన్ట్రేషన్ని మెజర్ చేస్తాం పర్టికులర్ సబ్స్టెన్స్ ఆఫ్ కాంపౌండ్. ఇక ఇంపార్టెంట్ చూసుకుంటే వాల్యూమెట్రిక్ అనాలిసిస్ వీఆర్ యూజింగ్ వాల్యూమెట్రిక్ అనాలిసిస్. వాట్ ఈస్ ద ఇంపార్టెన్స్ ఈస్ ఇన్వాల్వ్డ్ ఇన్ దిస్ వాల్యూమెట్రిక్ అనాలిసిస్? సో వాల్యూమెట్రిక్ అనాలిసిస్ ఈజ్ ఈజీ అండ్ ఇది మనకి ఈజీ ప్రాసెస్. ఎందుకంటే దేర్ ఇస్ నో కాస్ట్లీ ఎక్విప్మెంట్ రిక్వైర్డ్ ఫర్ దిస్ అనాలిసిస్. అంటే కాస్ట్లీ ఎక్విప్మెంట్ ఏం అవసరం లేదు, సింపుల్ గా గ్లాస్ glassware is required for this titration or this analysis, and also simple average is required also given, and also different method for different types of substances. This volumetric analysis of types are there different substances based upon the nature of the substance we are using different processes also. So some of the students in outside, so once upon once again they will see us drawing them. So it okay, well, I will start now. So 20 okay, so next one is
నెక్స్ట్ ది క్లాసిఫికేషన్ ఆఫ్ వాల్యూమెట్రిక్ అనాలసిస్ ఈ వాల్యూమెట్రిక్ అనాలసిస్ ని ఏ విధంగా క్లాసిఫై చేశారు సో బేస్డ్ అపాన్ ది సబ్స్టెన్స్ ను ఆధారంగా చేసుకొని ఇట్ కెన్ బి డివైడెడ్ ఇంటు మెయిన్లీ ఇన్ ఫోర్ టైప్స్ వన్ ఈజ్ యాసిడ్ బేస్డ్ టైట్రేషన్ అనదర్ వన్ ఈజ్ రిడాక్స్ టైట్రేషన్ అండ్ ప్రెసిపిటేషన్ టైట్రేషన్ ఫైనల్లీ కాంప్లెక్స్ సిమెట్రిక్ టైట్రేషన్ ఆల్రెడీ యూ నో దట్ యాసిడ్ బేస్డ్ టైట్రేషన్ ఇన్ సెమిస్టర్ అండ్ రిడాక్స్ టైట్రేషన్ ఆల్సో యాసిడ్ బేస్డ్ టైట్రేషన్స్ అండ్ రిడాక్స్ టైట్రేషన్స్ ఆల్రెడీ యూ నోన్ ఇన్ సెమిస్టర్ 3 ప్రాక్టికల్ పేపర్ ఆల్రెడీ మీకు తెలుసు రెండు ప్రాక్టికల్స్ కూడా మీరు ఎస్టిమేషన్ ఆఫ్ కార్బోనేట్ అండ్ బైకార్బోనేట్ సోడియం కార్బోనేట్ అండ్ బైకార్బోనేట్ విత్ ది హెల్ప్ ఆఫ్ యాసిడ్ సో దట్ ప్రాక్టికల్ ఈజ్ కాల్డ్ యాసిడ్ బేస్డ్ హైడ్రేషన్ అండ్ ద రిడాక్స్ హైడ్రేషన్ యూ డూ ద ప్రాక్టికల్స్ రిడాక్స్ హైడ్రేషన్ దట్ ఈస్ కాల్డ్ ఎస్టిమేషన్ ఆఫ్ ఐరన్ ఇన్ థర్మాగ్రోమెట్రీ అండ్ డైక్రోమెట్రీ అనాలసిస్ బోత్ హైడ్రేషన్స్ ఆర్ రిడాక్స్ హైడ్రేషన్స్ ఆల్సో హైడ్రోమెట్రిక్ హైడ్రేషన్ ఆల్సో రిడాక్స్ హైడ్రేషన్ అండ్ అనదర్ థర్డ్ వన్ ఈజ్ ప్రెసిపిటేషన్ హైడ్రేషన్ So in this year, the estimation of fluoride by using precipitation titration. And the fourth one is complexometric titration, already hardness of water, practical, belongs to this practical, this titration, complexometric titration. Here the complex formation takes place. So first of all, acid-based titration. Already the name acid-based, already acid-based. So the both acid-based reaction. Results to form a salt and water. వీటిని మనం న్యూట్రలైజేషన్ టైట్రేషన్ అంటాం. ఒక యాసిడ్ రియాక్ట్స్ విత్ బేస్ ఆర్ బేస్ రియాక్ట్స్ విత్ యాసిడ్ టు ఫార్మ్ సాల్ట్ అండ్ వాటర్ సో మనకి లవణం వస్తుంది ఒక యాసిడ్ బేస్తో రియాక్ట్ చేస్తే లవణం అది కూడా పర్టికులర్గా మనం ఐడెంటిఫై చేయడానికి హౌ మచ్ ఆఫ్ యాసిడ్ రియాక్ట్ విత్ హౌ మచ్ అమౌంట్ ఆఫ్ బేస్ అది దేని సమక్షం చేస్తామంటే ఇన్ ద ప్రెజెన్స్ ఆఫ్ ఇండికేటర్ సో దట్ ఇండికేటర్ ఆల్సో gives color depends upon the pH range. ఆ ఇండికేటర్ కూడా pH రేంజ్ని ఆధారం చేసుకొని ఆ ఇండికేటర్ కలర్ని ఎగ్జిబిట్ చేస్తుంది. నెంబర్ ఆఫ్ సబ్స్టెన్సెస్ యాసిడ్ బేస్ కాంపౌండ్స్ నెంబర్ ఆఫ్ ఇండికేటర్స్ ఆల్సో ప్రెజెంట్ మనకు ఉన్నాయి నెంబర్ ఆఫ్ ఇండికేటర్స్ కూడా ఉన్నాయి సో డిఫరెంట్ ఇండికేటర్స్ డిఫరెంట్ ప్రాపర్టీస్ డిఫరెంట్ కలర్స్ అన్ని కూడా ఎగ్జిబిట్ చేస్తాం సో మనం ఇది యాసిడ్ బేస్ హైడ్రేషన్ ఇక రిడాక్స్ హైడ్రేషన్ రిడాక్స్ టైట్రేషన్లో మనకు తీసుకున్నటువంటి రెండు టూ కాంపౌండ్స్ ఆర్ టూ సొల్యూషన్స్ రిడాక్స్ రిడాక్స్ అండ్ రిడక్షన్ ఆక్సిడేషన్ రెండు కూడా సైమల్టేనియస్గా జరుగుతాయి దోస్ టైట్రేషన్స్ ఆర్ కాల్డ్ యాజ్ ఏ రిడాక్స్ టైట్రేషన్ ఆక్సిడేషన్ రిడక్షన్ రియాక్షన్స్ ఆర్ టైట్రేషన్స్ ఇయర్ ఏం జరుగుతుందంటే ట్రాన్స్ఫర్ ఆఫ్ ఎలక్ట్రాన్స్ ఫ్రమ్ వన్ సబ్స్టెన్స్ టు అనదర్ సబ్స్టెన్స్ ఇన్ ద హెల్ప్ ఆఫ్ ఇండికేటర్ we identify the so some of the practicals listed below which belongs to redox titration thermoagnetic titration we using iron estimation or more salt iron present in a more salt or iron sulfate we estimate the iron how much of iron is present in that unknown solution by using thermoagnet oxidation reaction whereas more salt acts as a reduction reagent permanganate is acts as a oxidation reagent so finally oxidation reduction takes place we estimate the how much of iron present in particular sample we can use dichromate also K2Cr2O7 KMnO4 means permanganate so dichromate also we are using to determination of iron salt estimation and iodometric or iodometric titration also we can estimate the copper present in a particular copper sulfate solution or some other copper sulfate salts so mana copper ni estimate cheyach iodometric titration idi kuda manaki redox titration ani manaku ekkothe next one is complexometric titration clearly undu complexometric titration ee titration jarigindi complex formation సో మరి కాంప్లెక్స్ ఎలా ఫామ్ చేస్తే ఒక మెటల్ ఒక లైగాండ్ తో కాంప్లెక్స్ ఫామ్ సాధారణంగా మనకు మెటల్స్ ఇక్కడ ఏముంటాయంటే జింక్ కాల్షియం మెగ్నీషియం నికెల్ లెడ్ ఇవన్నీ కూడా మెటల్స్ అని మనం చెప్పుకుంటాం ఈ మెటల్స్ మనం ఎస్టిమేట్ చేయాలంటే
బై యూజింగ్ వన్ లైగండ్ మనం వాడుతుంది. ఇక్కడ ఈడిటి అని సాధారణంగా వాడి మనం ఫ్యాక్టర్ ఉంటాం. సో కాంప్లెక్స్ సిమెట్రిక్ టైట్రేషన్ ఆల్సో కాల్డ్ యాజ్ ఏ కిలోమెట్రిక్ టైట్రేషన్స్ అంటాం. సో ఇక్కడ కీలేషన్ ఫామ్ చేస్తాం. సో జనరల్గా కీలేషన్ అంటే ఒక లైగండ్ ఇట్ క్యాన్ బాండింగ్ విత్ మెటల్ మోర్ దాన్ వన్ సైడ్, ఒకటి కంటే ఎక్కువ స్థానాలను ఆక్రమించింది మెటల్ మీద. సో దాన్ని మనం కీలేషన్ అంటాం. దట్ మీన్స్ కీలేషన్ మీన్స్ ఫార్మింగ్ రింగ్ విత్ మెటల్, మెటల్స్తో మొత్తం కాంప్లెక్స్ రింగ్స్ను ఫామ్ చేస్తుంది ఓవరాల్ కాంప్లెక్స్, వాటిని మనం కీలేషన్స్ అంటాం. సో ఇక్కడ ఈడిటి ఏ కీలేటింగ్ లైగెండ్ కాబట్టి ఇది మెటల్స్తో కీలేషన్ కాంప్లెక్స్ను ఫామ్ చేస్తుంది. సో దానివల్ల దీన్ని కిలోమెట్రీ టైట్రేషన్స్ అంటాం. లేకపోతే ఈ మెథడ్ని ఉపయోగించి మనం వాటర్ హార్డ్నెస్ ఆఫ్ వాటర్లో ఉండేటటువంటి మెటల్ కార్బొనేట్స్ మనం ఎస్టిమేట్ చేయొచ్చు. ఇట్ ఈస్ ఏ క్వాంటిటేటివ్ అనాలిసిస్ అని ఆల్రెడీ మనం చెప్పాం. అయితే ఇందులో మనం వాడే ఇండికేటర్స్ మనం చూస్తే మనం ఎరియోక్రోమ్ బ్లాక్ టీ అంటాం, ఈబిటి ఇండికేటర్ అంటాం, అలాగే కాల్ మాగైట్ అనే ఇండికేటర్స్ వాడతాం, లేకపోతే కొన్ని మ్యూరాక్సైడ్స్ అనే ఇండికేటర్స్ కూడా మనం సాధారణంగా వాడుతుంటాం. సాధారణ మనం ఈబిటి ఇండికేటర్ వాడినప్పుడు ఇనీషియల్గా ఏదైతే వాటర్లో ఉన్నటువంటి కాల్షియం ఆర్ మెగ్నీషియం సాల్ట్స్ ఇనీషియల్గా ఈబిటితో మనం యాడ్ చేసినప్పుడు మనకి వైట్ మనకి ఏ కలర్ వస్తుందంటే పింక్ కలర్ లేదా వైన్ రెడ్ కలర్ ఫార్మేషన్ కాంప్లెక్స్ ఫామ్ చేస్తుంది ఈబిటి. ఇక్కడ ఈబిటిని మనం ఇండికేటర్ కింద వాడుతాం. సో ఇది మనకి కాంప్లెక్స్ ఫామ్ చేసిన తర్వాత ఈడిటితో మనం టైట్రేషన్ చేసినప్పుడు ఈబిటి రీప్లేస్డ్ బై ఈడిటి, ఈబిటి రీప్లేస్ అవుతుంది ఈడిటితో. సో అప్పుడు మెటల్ ఈడిటిఏ కాంప్లెక్స్ ఫార్మేషన్ జరుగుతుంది, ఈబిటి బయటకు వచ్చేస్తుంది. అప్పుడు ఈబిటి కలర్ చూస్తే బ్లూ కలర్ వస్తుంది. ఆ విధంగా వైన్ కలర్ వైన్ రెడ్ కలర్ ఉన్నటువంటి సొల్యూషన్ గెట్స్ టర్న్ ఇన్ టు బ్లూ కలర్, దట్ ఈస్ ద ఎండ్ పాయింట్ కింద మనం చెప్తాం. ఆ విధంగా మనం సులువుగా హైడ్రేషన్ లో ఎండ్ పాయింట్ ఫైండ్ అవుట్ చేస్తాం. ఇక్కడ ఈబిటి పాత్ర ఏంటంటే ఇనీషియల్ గా మెటల్ తో అది కాంప్లెక్స్ ఫామ్ చేస్తుంది, తర్వాత ఈడిటితో టైట్రేషన్ చేసినప్పుడు బయటకు వచ్చేస్తుంది. ఆ విధంగా మన ఎండ్ పాయింట్ ని మనం ఫైండ్ అవుట్ చేయొచ్చు. లేకపోతే ప్రెసిపిటేషన్ టైట్రేషన్ ఇక్కడ మనకి ఇది ఎలాగంటే ఇన్సాల్యుబుల్ ప్రెసిపిటేషన్ ఫార్మేషన్ జరుగుతుంది. పేర్లే ప్రెసిపిటేషన్ అంటే మనకి సాలిడ్ సబ్స్టెన్స్ అనేది ఫార్మేషన్ జరుగుతుంది. సాధారణంగా మనం క్లోరైడ్ ఎస్టిమేషన్ ఇవన్నీ చేయడానికి ఈ ప్రెసిపిటేషన్ టైట్రేషన్స్ వాడతాం. అయితే ఇందులో మనం సిల్వర్ నైట్రేట్ సొల్యూషన్ డ్రాప్ సొల్యూషన్ ఆఫ్ అమ్మోనియం సైనైడ్ ఆర్ సోడియం క్లోరైడ్, ఇట్ రియాక్ట్స్ టు ఫార్మ్ ఏ వైట్ కలర్ ప్రిసిపిటేట్ ఫార్మ్ అవుతుంది సిల్వర్ థయోసైనైడ్ ఆర్ సిల్వర్ క్లోరైడ్. ఈ విధంగా మనకి ఎంత ఏర్పడింది అనేది మనం ఇక్కడ ఫైండ్ అవుట్ చేయొచ్చు. వాల్యూమ్ క్యాలిక్యులేట్ చేసి మనం కాన్సన్ట్రేషన్ ఫైండ్ అవుట్ చేయొచ్చు. ఇక యాసిడ్ బేస్ టైట్రేషన్ చూస్తే మళ్ళీ ఇందులో కూడా మనకి త్రీ టైప్స్ ఉంటాయి, ఎసిడిమెట్రిక్ టైట్రేషన్, ఆల్కలిమెట్రిక్ టైట్రేషన్, నాన్ యాక్వస్ టైట్రేషన్. సో ఎసిడిమెట్రిక్ టైట్రేషన్ మీన్స్ వి నో ద కాన్సన్ట్రేషన్ ఆఫ్ ద యాసిడ్, వి ఐడెంటిఫై ద డిటర్మైన్ ద నార్మాలిటీ ఆఫ్ ఏ ఆల్కలైన్ సబ్స్టెన్స్. మనకి యాసిడ్ యొక్క నార్మాలిటీ తెలుస్తుంది కాన్సన్ట్రేషన్. వి హ్యావ్ టు నో ద ఆర్ ఎస్టిమేట్ ద కాన్సన్ట్రేషన్ ఆఫ్ ఆల్కలైన్ సబ్స్టెన్స్. ఇక ఆల్కలైన్ మెటల్లో వి నో ద కాన్సన్ట్రేషన్ ఆఫ్ బేస్ సొల్యూషన్, స్టాండర్డ్ బేస్ అంటాం. స్టాండర్డ్ మీన్స్ మీకు తెలిసిందే, స్టాండర్డ్ మీన్స్ ప్రైమరీ స్టాండర్డ్ అంటాం, సెకండరీ స్టాండర్డ్, ప్రైమరీ స్టాండర్డ్ అనే సబ్స్టెన్స్ ఉంటాయి. ప్రైమరీ సబ్స్టెన్స్ డస్ నాట్ చేంజ్ ఇట్స్ కాన్సన్ట్రేషన్ విత్ టైమ్ అండ్ ఆల్సో ఇట్ డస్ నాట్ రియాక్ట్ విత్ ఆక్సిజన్ ఆర్ అట్మాస్ఫియరిక్ మాయిశ్చర్. దోస్ కాంపౌండ్స్ ఆర్ కాల్డ్ యాజ్ ఏ ప్రైమరీ స్టాండర్డ్. అవి మనకి కాలంతో పాటు మారవు దాని యొక్క గాఢత, అలాగే అవి ఆక్సిజన్తో కానీ వాటర్ మాయిశ్చర్తో కానీ తిరిగి పోవడం, మనం తయారు చేసిన తర్వాత దాని యొక్క గాఢత ఎన్ని రోజులైనా అలాగే ఉంటుంది, ఫిక్స్డ్ కాన్సన్ట్రేషన్ ఉంటుంది. వాటి మన స్టాండర్డ్ సొల్యూషన్స్ అంటాం. సాధారణ మనకి సోడియం కార్బొనేట్ కానీ బైకార్బొనేట్ కానీ అలాగే ఆక్సాలిక్ యాసిడ్ ఇక జింక్ సల్ఫేట్ ఇవన్నీ కూడా మనకి ప్రైమరీ స్టాండర్డ్స్ కలిసి ఏవైతే రియాక్ట్ అయిపోతాయి వాటిని సెకండరీ స్టాండర్డ్స్ అంటారు. ఉదాహరణకి ఎగ్జాంపుల్ హెచ్సిఎల్, ఎన్ఏఓ, కేఎంఎన్ఓ ఇవన్నీ కూడా మనకి వాటర్తో రియాక్ట్ అవుతాయి. కేఎంఎన్ హైగ్రోస్కోపిక్ నేచర్లో ఉంటాయి, అవి చేంజ్ అయిపోతాయి. హెచ్సిఎల్ ఉందనుకో ఎవాపరేషన్ అవుతుంది, సో దాని యొక్క కాన్సన్ట్రేషన్ తగ్గిపోతుంది కాలంతో పాటు. అందువల్ల దోస్ కాంపౌండ్స్ ఆర్ కాల్డ్ యాజ్ ఏ సెకండరీ స్టాండర్డ్ సబ్స్టెన్స్ అంటారు. సో మనం ప్రైమరీ స్టాండర్డ్ని ఉపయోగించి ఈ సెకండరీ స్టాండర్డ్ యొక్క
కాన్సన్ట్రేషన్ ఫైండ్ అవుట్ చేస్తాం రియల్ గా. అది మనం మీకు అక్కడ వచ్చేటప్పుడు లేకపోతే నాలుగు యాక్టర్స్ అయితే కొన్ని సమయాల్లో అవి కరగవు. యాసిడ్ బేస్ ఆల్కలిమెట్రీ ఎసిడిమెట్రీ చేయలేము. అలాంటప్పుడు మనం ఎక్స్టర్నల్ సాల్వెంట్ మనం ఉపయోగిస్తాం, ఆర్గానిక్ సాల్వెంట్ ఏదైనా డయాక్సిన్ కానీ ఆల్కహాల్స్ కానీ ఉపయోగించి ఆ సాల్యుబుల్ అయ్యే విధంగా. సో వాటిని నాన్ యాక్వియస్ టైట్రేషన్స్ అంటే పేర్లో ఉంది. యాక్వియస్ అంటే వాటర్ ఉంటుంది. ఇక్కడ వాటర్ లేకుండా మన కొన్ని కర్బన సాల్వెంట్స్ మనం వాడి చేస్తాం టైట్రేషన్. నాన్ యాక్వియస్ ఇది మనకి ఎంతవరకు మనం చేయలేదు ఎక్కడ కూడా. లేకపోతే నెక్స్ట్ది యాసిడ్ బేస్ ఇండికేటర్. ఇండికేటర్ అంటే మీకు ఆల్రెడీ తెలుసు, ఇట్ ఈస్ ప్రైమరీ సోర్స్ ఫర్ ది వాల్యూమెట్రిక్ అనాలిసిస్. సో ఇది మనకి యాసిడ్ బేస్ ఇండికేటర్ అంటే యాసిడ్ లో కలర్ని ఎగ్జిబిట్ చేస్తుంది, బేస్ సొల్యూషన్ లో ఎగ్జిబిట్ చేస్తుంది. లేకపోతే పిహెచ్ కూడా పత్తేను చేంజ్ అవుతుంది, పిహెచ్ ని రేంజ్ ఉంటుంది, ఆ పర్టికులర్ రేంజ్ లోనే పిహెచ్ కలర్ని ఎగ్జిబిట్ చేస్తుంది. మరి ఎగ్జాంపుల్స్ ఆఫ్ యాసిడ్ బేస్ ఇండికేటర్స్ చూస్తే డిఫరెంట్ యాసిడ్ బేస్ ఇండికేటర్స్ మనకు ఉన్నాయి. ఎగ్జాంపుల్స్ చూస్తే ఫెనాప్థలిన్ మీరు విన్నారు, ఇక మిథైల్ ఆరెంజ్, మిథైల్ రెడ్, ఆర్ ఫినైడిన్ రెడ్, ఎజో లెట్మన్, లెట్మస్ అంటాం దాన్ని. ఇక డిఫరెంట్ డిఫరెంట్ ఇండికేటర్స్ మనకు ఉన్నాయి. అయితే ఆ ఇండికేటర్స్ డిఫరెంట్ కలర్ని ఎగ్జిబిట్ చేస్తాయి ఇన్ డిఫరెంట్ మీడియంస్. ఇప్పుడు యాసిడ్ మీడియంలో చూసుకుంటే ఫినాప్థలిన్ కలర్లెస్గా ఉంటుంది, అదే ఆల్కలైన్ మీడియంలో చూస్తే రెడ్ కలర్ ఉంటుంది, అదే మిథైల్ రెడ్ చూసుకుంటే యాసిడ్లో రెడ్ కలర్ ఎగ్జిబిట్ చేస్తుంది, ఆల్కలీలో ఎల్లో కలర్ వస్తుంది. మిథైల్ ఆరెంజ్ చూస్తే యాసిడ్ మీడియంలో పింక్ లేదా వైన్ రెడ్ కలర్ అంటారు, ఇక ఆల్కలీకి వచ్చేటప్పటికి మనకి ఎల్లో అంటాం, అదే ఆరెంజ్ కలర్ అంటాం, ఆరెంజ్ ఆర్ ఎల్లో కలర్. ఇక ఇథైల్ ఆరెంజ్ చూసుకుంటే రెడ్ ఇక్కడ ఆల్కలీ సొల్యూషన్ అంటే బేసిక్ సొల్యూషన్ ఆరెంజ్ కలర్, మిగతా కలర్స్ కూడా మనకి ఇంకా మనకి గోల్డ్ ఉంటాయి ఫినాల్ రెడ్ అని ఇవన్నీ రకరకాలు. సో మనకి అవి అవసరం లేదు. ఇక చూస్తే ప్రాక్టికల్ వన్ ప్రొసీజర్ చూస్తే ఆల్రెడీ మనం సిలబస్ డిటర్మినేషన్ ఆఫ్ కార్బోనేట్ అండ్ బై కార్బోనేట్ ఇన్ గివెన్ 100 ml ఆర్ 1000 ml వాటర్ శాంపిల్. వాటర్ శాంపిల్లో కార్బోనేట్ ని బై కార్బోనేట్ ఎస్టిమేట్ చేయాలి. దిస్ ఈస్ కాల్డ్ యాసిడ్ బేస్ టైట్రేషన్. మనం ఆల్రెడీ టైట్రేషన్స్ చెప్పాం క్లాసిఫికేషన్. ఇది ఇట్ ఈజ్ ఏ ఎగ్జాంపుల్ ఫర్ యాసిడ్ బేస్ టైట్రేషన్. అండ్ సెకండ్ వన్ చూస్తే డిటర్మినేషన్ ఆఫ్ హార్డ్నెస్ ఆఫ్ వాటర్ యూజింగ్, ఇందులో పర్మనెంట్ హార్డ్నెస్ ఉంటుంది, టెంపరీ హార్డ్నెస్. టెంపరీ హార్డ్నెస్ అంటే మనం వేడి చేస్తే కోల్పోతుంది, దాన్ని మనం టెంపరీ హార్డ్నెస్. వేడి చేసిన తర్వాత కూడా అందులో హార్డ్నెస్ కోల్పోతుంది, సో దాన్ని మనం ఏంటంటే పర్మనెంట్ హార్డ్నెస్ అంటాం. ఇట్ ఈజ్ ఏ హార్డ్నెస్ ఇన్ పర్మనెంట్, దట్ మీన్స్ పర్మనెంట్ హార్డ్నెస్. ఇక టెంపరీ హార్డ్నెస్ అంటే హార్డ్నెస్ ఈజ్ వెరీ ఇట్ ఈజ్ ఏ టెంపరీ హార్డ్నెస్ బై యూజింగ్ హీట్ వి డిజాల్వ్ ఆర్ ది ప్రెసిపిటేట్ దోస్ సాల్ట్స్ టు రిమూవ్ ద సాల్ట్ అండ్ ఎస్టిమేట్ ద పర్మనెంట్ హార్డ్నెస్ హౌ మచ్ టెంపరీ హార్డ్నెస్ ప్రెజెంట్ ఇన్ దట్ వాటర్ శాంపిల్ అండ్ పర్మనెంట్ హార్డ్నెస్ యూ కెన్ ఈజీలీ క్యాలిక్యులేటెడ్ అండ్ డిటర్మినేషన్ ఆఫ్ ఎసిడిటీ, డిటర్మినేషన్ ఆఫ్ ఆల్కలిటీ ఇస్ ఆల్సో యాసిడ్ బేస్ టైట్రేషన్ అండ్ ఫైనల్ డిటర్మినేషన్ ఆఫ్ క్లోరైడ్ ఇన్ వాటర్ దిస్ ఈజ్ ఏ ప్రెసిపిటేషన్ టైట్రేషన్. సో ఇవన్నీ కూడా ఉన్నాయి. ఈడిటీ టైట్రేషన్ కాంప్లెక్సోమెట్రిక్ టైట్రేషన్, ఇక్కడ ఈడిటీ అంటే తెలుసు ఎథిలీన్ డైఅమైన్ టెట్రా ఎసిటేట్, ఇది మనకి ఒక కీలేటింగ్ లైగాండ్, ఇది మనకి మెటల్స్తో కీలేషన్ ఫామ్ చేయడం వల్ల కాంప్లెక్స్ ఫామ్. సో దిస్ టైట్రేషన్ ఈజ్ ఏ కాంప్లెక్సోమెట్రిక్ టైట్రేషన్. చూస్తే ఫస్ట్ ప్రాక్టికల్ మనకి ఉంది సిలబస్. ఈ ఫస్ట్ ప్రాక్టికల్ చూస్తే డిటర్మినేషన్ ఆఫ్ కార్బోనేట్ అండ్ బైకార్బోనేట్ ఇన్ వాటర్ శాంపిల్. వాటర్ శాంపిల్లో ఉన్నటువంటి కార్బోనేట్ బైకార్బోనేట్ మనం డిటర్మిన్ చేయాలి, హౌ మచ్ అమౌంట్ ఆఫ్ కార్బోనేట్ ప్రెజెంట్ ఇన్ వాటర్ శాంపిల్ అండ్ హౌ మచ్ పర్సంటేజ్ ఆర్ హౌ మచ్ అమౌంట్ ఆఫ్ బైకార్బోనేట్ ప్రెజెంట్ ఇన్ వాటర్ శాంపిల్, ఇది మనం డిటర్మిన్ చేయాలి. సో ఈ డిటర్మిన్ చేయడానికి మనం ఎయిమ్ మనకు తెలిసిందే. మనం ఇక్కడ ఎయిమ్ రాసేటప్పుడు ఫస్ట్ దానికి టైటిల్కి ఎయిమ్కి ఏంటి డిఫరెన్స్ చూస్తే టైటిల్ ఈజ్ యూనిక్. ఇక ఎయిమ్ చూస్తే మనం 1000 ml వాటర్ శాంపిల్లో మనం డిటర్మిన్ చేసుకున్నాం, దట్ ఈస్ ద ఎయిమ్. ద ఎయిమ్ ఆఫ్ దిస్ ప్రాక్టికల్ ఇస్ టర్మినేషన్ ఆఫ్ కార్బోనేట్ అండ్ బైకార్బోనేట్ ఇన్ గివెన్ 1000 ml ఆర్ 1 liter వాటర్ శాంపిల్. ఒక లీటర్ నీటిలో ఉన్నటువంటి కార్బోనేట్ బైకార్బోనేట్ మనం ఎస్టిమేట్ చేయాలి, హౌ మచ్ అమౌంట్ ఆఫ్ కార్బోనేట్ ప్రెజెంట్ ఇన్ దట్ వాటర్ అండ్ బైకార్బోనేట్ ప్రెజెంట్ ఇన్ వాటర్. ఇక చూస్తే దానికి మనం ప్రాక్టికల్ చేయాలంటే మనకి ఏం కావాలి అంటే ఆపరేటర్స్ కావాలి. ఆపరేటర్స్ ఈ ఆపరేటర్స్ చూస్తే వాల్యూమెట్రిక్ ఫ్లాస్క్ కావాలి, 250 ml వాల్యూమెట్రిక్ ఫ్లాస్క్ ఆర్ 100 ml వాల్యూమెట్రిక్ ఫ్లాస్క్.
required for this factor and transfer cheyadaniki glass panel is required. Weighing bottle compound weigh cheyali kabatti weighing bottle is required and weigh cheyadaniki machine kuda undal kabatti weighing machine and burette ante manam titration cheyali kabatti so manaki burette manam teesukuntam 50 ml burette manaki ikkada require avutundi ikka pipette teesukunnatuvanti amount but 20 ml pipette 10 ml pipette is available. So as per your practical procedure you have to select the particular pipette and conical flask 250 ml conical flask and water bottle also manaki required for this practical. Ikka main chemicals required for this titration. Ee titration ki chemicals chuste so first chemical is concentration HCl is also required and sodium carbonate sodium bicarbonate phenolphthalein ethyl orange distilled water. ఇక్కడ మనం వాటర్ శాంపిల్ లో కార్బోనేట్ బైకార్బోనేట్ ఎస్టిమేట్ చేసుకుందాం. ఇక్కడ మనం సోడియం కార్బోనేట్ స్టాండర్డైజేషన్ ఆఫ్ HCl చేయడానికి సోడియం కార్బోనేట్ మనం ఉపయోగిస్తాం. జనరల్ గా సోడియం బైకార్బోనేట్ ఇస్ నాట్ రిక్వైర్డ్ ఫర్ దిస్ ప్రాక్టికల్. సోడియం బైకార్బోనేట్ మనం ఇక్కడ వాడం. లేకపోతే కార్బోనేట్ అయినప్పుడు బైకార్బోనేట్ ఉపయోగించి పోతే మెయిన్ స్టెప్స్. మెయిన్ స్టెప్స్ ఇందులో ఫస్ట్ ప్రాక్టికల్ లో మెయిన్ స్టెప్స్ మనం చూస్తే ఇందులో ప్రధానంగా మూడు స్టెప్స్ లో జరుగుతుంది. ఫస్ట్ స్టెప్ లో ఏం చేస్తాం అంటే స్టాండర్డ్ సొల్యూషన్ తయారు చేసుకోవాలి. హౌ మచ్ నార్మల్ అంటే చూస్తే 0.05 నార్మల్ సోడియం కార్బోనేట్ సొల్యూషన్ వి ప్రిపేర్డ్ ఇన్ 100 ml. సో 100 ml సోడియం కార్బోనేట్ స్టాండర్డ్ సొల్యూషన్ ని 0.05 నార్మల్ తయారు చేసుకోవాలి. సో దిస్ ఇస్ ద ఫస్ట్ స్టెప్ ఆఫ్ దిస్ ఇక సెకండ్ స్టెప్ చూస్తే బై యూజింగ్ ఆఫ్ దిస్ స్టాండర్డ్ సొల్యూషన్ ఆల్రెడీ స్టాండర్డ్ సొల్యూషన్ యొక్క నార్మాలిటీ మనకు తెలుసు. సో ఈ నార్మాలిటీ తెలిసిన దాన్ని ఉపయోగించి తెలియనటువంటి HCl తయారు HCl మనం డైరెక్ట్ గా ఎందుకు తీసుకోమంటే HCl ఇస్ సెకండరీ స్టాండర్డ్ సబ్స్టెన్స్. HCl సెకండరీ స్టాండర్డ్ ఇది విత్ టైమ్ ఇది మనకి కాన్సంట్రేషన్ చేంజ్ అవుతుంది. ఇట్స్ హైగ్రోస్కోపిక్ అది మనకి వాలటైల్ నేచర్ 7 9. సో దీని వల్ల కాన్సన్ట్రేషన్ చేంజ్ అవుతుంది కాబట్టి నోన్ కాన్సన్ట్రేషన్ ఉపయోగించి స్టాండర్డైజేషన్ ఆఫ్ హెచ్సిఎల్ వి హావ్ టు ఐడెంటిఫై ద క్యాలిక్యులేట్ ద నార్మాలిటీ ఆఫ్ హెచ్సిఎల్ సొల్యూషన్ విత్ హెల్ప్ ఆఫ్ నోన్ కాన్సన్ట్రేషన్ సోడియం కార్బోనేట్ సొల్యూషన్. సో హెచ్సిఎల్ తెలియనటువంటి హెచ్సిఎల్ యొక్క గాఢతను ఫైండ్ అవుట్ చేయాలి. కార్బోనేట్ తెలిసినటువంటి కార్బోనేట్ యొక్క నార్మాలిటీని ఉపయోగించి తర్వాత ఎప్పుడే వన్స్ యూ ఐడెంటిఫై ఆర్ క్యాలిక్యులేట్ ద నార్మాలిటీ ఆఫ్ హెచ్సిఎల్ బై యూజింగ్ ఆఫ్ దిస్ హెచ్సిఎల్ సొల్యూషన్ డిటర్మైన్ ద కార్బోనేట్ అండ్ బై కార్బోనేట్ ఇన్ ఈవెన్ 1 లీటర్ వాటర్ శాంపిల్. సో ఈ హెచ్సిఎల్ యూజ్ చేసేసి హౌ మచ్ అమౌంట్ ఆఫ్ కార్బోనేట్ అండ్ బై కార్బోనేట్ ఇన్ ఈవెన్ 100 ml వాటర్ శాంపిల్ ఈ 1000 ml కట్టచ్చు 100 ml కట్టచ్చు. ఇక్కడ కార్బోనేట్ బైకార్బోనేట్ మనం ఎస్టిమేట్ చేస్తాం హెచ్సిఎల్. తర్వాత స్టెప్ 1 లో మరి మనం చూస్తే ప్రాక్టికల్ చూస్తే ఈ ప్రిపరేషన్ ఆఫ్ స్టాండర్డ్ సొల్యూషన్ ఆఫ్ 0.05 నార్మల్ సోడియం కార్బోనేట్ సొల్యూషన్ ఇన్ 100 ml. సో ఫస్ట్ స్టాండర్డ్ సొల్యూషన్ ప్రిపేర్ చేసుకోవాలి. ఎంత తయారు చేసుకోవాలి 0.05 నార్మల్. సో మరి ఎలా ఎంత తీసుకోవాలి 0.05 నార్మల్ తయారు చేయాలంటే హౌ మచ్ అమౌంట్ ఆఫ్ సోడియం కార్బోనేట్ ఇక్కడ మనకి ఎంత తీసుకోవాలి అన్నది మనకి తెలియాలి. మనకు ఆల్రెడీ ఫార్ములా తెలుసు నార్మాలిటీ ఈజ్ ఈక్వల్ వెయిట్ బై ఈక్వలెంట్ వెయిట్ ఇంటూ 1000 బై V అని. ఇక్కడ V 100 ml తయారు చేసుకుంటాం. 1000 అనేది మనకి ఎంఎల్ లో చెప్తున్నాం కాబట్టి 1000 బై V అన్న 100 ml V అవుతుంది. వెయిట్ ఎంత తీసుకుంటాం వెయిట్ మనం ఫైండ్ అవుట్ చేయాలి. సోడియం కార్బోనేట్ హౌ మచ్ అమౌంట్ వెయిట్ తీసుకోవాలి n is equal to weight by equivalent weight into 1000 by V. ఇక్కడ మనం weight ని ఫైండ్ అవుట్ చేయాలి కాబట్టి నార్మాలిటీ తెలుసు 0.05 తీసుకోవాలి. సో ఇంటూ ఈక్వలెంట్ మనం అర్ధగుణకారం చేస్తే ఈ నార్మాలిటీ ఇంటూ ఈక్వలెంట్ వెయిట్ బై 1000 బై 100 అంటే మనకి 1/10 వస్తుంది. బై 10 అయిపోతుంది. ఇక్కడ సోడియం కార్బోనేట్ యొక్క ఈక్వలెంట్ వెయిట్ 53 టోటల్ మాలిక్యులర్ వెయిట్ 106 వస్తుంది. సోడియం 23 కార్బన్ 12 ఆక్సిజన్ 16 వేస్తే టోటల్ చేస్తే 106. సో ఈక్వలెంట్ వెయిట్ అన్నది బై 2 వస్తుంది. సో దాని యొక్క ఎసిడిటీ వేస్తే బై 2 వస్తుంది. సో అప్పుడు మనకి 53 అది క్యాలిక్యులేట్ చేస్తే మనకు సుమారు 0.265 గ్రామ్స్ ఆఫ్
సోడియం కార్బోనేట్ డిజాల్వ్డ్ ఇన్ 100 ml డిస్టిల్ వాటర్ డిస్టిల్ వాటర్ వాడాలి. ఈ డిస్టిల్ వాటర్ మనం డిజాల్వ్ చేస్తే మనకి 0.05 నార్మల్ సోడియం కార్బోనేట్ వస్తుంది. సమ్ టైం మీరు 0.265 గ్రామ్స్ వెయిట్ చేయలేకపోతే పర్టికులర్గా అప్పుడు ఏమవుతుందంటే ఈ నార్మాలిటీ మనకి చేంజ్ అవుతుంది. అప్పుడు మీరు ఎంత అమౌంట్ తీసుకున్నారో అది మీరు వేసుకొని నార్మాలిటీ ఎంత అని ఫైండ్ అవుట్ చేయాలి. ఇప్పుడు 265 గ్రామ్స్ కంటే ఎక్కువ తీసుకున్నారనుకోండి 0.05 కంటే ఎక్కువ వస్తుంది నార్మాలిటీ, తక్కువ తీసుకుంటే తక్కువ వస్తుంది నార్మాలిటీ. ఏది తీసుకున్నారో అది మీరు నోట్ చేసుకోవాలి నార్మాలిటీ. ఇక స్టెప్ టూలో ఏం చేస్తారంటే స్టాండైజేషన్ ఆఫ్ హెచ్సిఎల్ సొల్యూషన్. హెచ్సిఎల్ సొల్యూషన్ని స్టాండైజ్ చేస్తారు. హెచ్సిఎల్ సొల్యూషన్ని స్టాండైజ్ చేస్తారు. దేన్ని ఉపయోగించండి? ఆల్రెడీ యు నో ద కాన్సన్ట్రేషన్ ఆఫ్ సోడియం కార్బోనేట్ సొల్యూషన్. సోడియం కార్బోనేట్ సొల్యూషన్ యూజ్ చేసి హెచ్సిఎల్ స్టాండైజ్ చేస్తారు. ఎందుకంటే హెచ్సిఎల్ హెచ్సిఎల్ ఇది సెకండ్ స్టాండర్డ్. సో దీని యొక్క రియల్ కాన్సన్ట్రేషన్ మనం ఫైండ్ అవుట్ చేయాలి. సో దానికోసం మనం ఏం చేస్తామంటే ఇనీషియల్గా వీ హ్యావ్ టేక్ 20 ml ఆఫ్ సోడియం కార్బోనేట్ సొల్యూషన్ ఇన్ ఏ కొనికల్ ఫ్లాస్క్. కొనికల్ ఫ్లాస్క్లో తీసుకుంటాం. దానికి ఏం చేస్తామంటే మెథైల్ ఆరెంజ్ 1-2 drops ఆఫ్ మెథైల్ ఆరెంజ్ యాడెడ్ యాడ్ చేస్తాం ఈ సోడియం కార్బోనేట్ సొల్యూషన్కి. మెథైల్ ఆరెంజ్ మనం యాడ్ చేస్తే అది మనకి బేసిక్ సొల్యూషన్ కాబట్టి మెథైల్ ఆరెంజ్ ఏ కలర్ని ఎగ్జిబిట్ చేస్తుంది? ఆరెంజ్ కలర్ లేదా ఎల్లో కలర్ మనకి వస్తుంది. ఈ ఎల్లో కలర్ యొక్క సొల్యూషన్ని హెచ్సిఎల్ ఆల్రెడీ బ్యూరెట్లో ఫిల్ చేసి ఉంటాం. మనకి అన్నోన్ అది మనకు తెలియదు హెచ్సిఎల్ యొక్క కారణం. అది బ్యూరెట్లో ఫిల్ చేసాం. సో దీన్ని మనం ఈ కొనికల్ ఫ్లాస్క్ని బ్యూరెట్ స్టాండ్ దగ్గర తీసుకుని వెళ్ళి దెన్ యూ హ్యావ్ టైట్రేట్ విత్ హెచ్సిఎల్. టైట్రేట్తో హెచ్సిఎల్తో హెచ్సిఎల్తో టైట్రేషన్ చేస్తాం. ఈ టైట్రేషన్ చేసినప్పుడు ఎండ్ పాయింట్ ఎక్కడ వస్తుంది? మనం మెథైల్ ఆరెంజ్ ఇండికేటర్ వాడాం ఎందుకంటే కలర్ చేంజ్ గుర్తించడానికి కోసం, ఎండ్ పాయింట్ ఫైండ్ అవుట్ చేయడానికి కోసం. ఎప్పుడైతే హెచ్సిఎల్తో హైడ్రేషన్ చేసావు ద ఆరెంజ్ కలర్ విల్ టర్న్ ఇన్ టు వైన్ రెడ్. ఎట్ ద పాయింట్ యూ హ్యావ్ టు ఫైండ్ అవుట్ ద టైటర్ వాల్యూ ఆఫ్ హెచ్సిఎల్. అది టైటర్ వాల్యూ ఆఫ్ హెచ్సిఎల్ వాల్యూ అవుతుంది. ఎక్కడైతే ఆరెంజ్ కలర్ వైన్ రెడ్కి మారుతుందో అట్ దట్ పాయింట్ ద వాల్యూమ్ ఆఫ్ హెచ్సిఎల్ యూ హ్యావ్ టు నోట్ డౌన్. అక్కడ వాల్యూమ్ని హెచ్సిఎల్ ఎంత పట్టింది, పర్టికులర్ 20 ml సోడియం కార్బోనేట్ ఎంత అమౌంట్ హెచ్సిఎల్ ఎంత వాల్యూమ్ తీసుకుంది అనేది మనం ఫైండ్అవుట్ చేస్తాం. సో మీకు ఆల్రెడీ రియాక్షన్ తెలుసు, సోడియం కార్బోనేట్ రియాక్ట్ విత్ హెచ్సిఎల్ టు ఫామ్ 2 NaCl అని మారుతుంది. అంటే సోడియం కార్బోనేట్ కంప్లీట్గా డికంపోజ్ అవ్వాలంటే 2 mol హెచ్సిఎల్తో చర్య పొందుతుంది. నార్మాలిటీకి వచ్చినప్పటికీ ఇంచుమించు సమానం అయిపోతుంది, ఈక్వల్ వెయిట్ వేస్తుంది. ఇక్కడ 2 mol హెచ్సిఎల్తో చర్య పొందితే 2 NaCl కింద మారుతుంది, CO2 కింద వచ్చేసి పూర్తిగా డికంపోజ్ అవుతుంది అన్నమాట. ఇక్కడ ఇది మనకి రియాక్షన్. ఈ వైన్ రెడ్నే మనం ఎండ్ పాయింట్ అని చెప్పుకుంటాం. లేకపోతే సోడియం కార్బోనేట్ హెచ్సిఎల్ యొక్క టైట్రేషన్ చేసాం కదా. సో ఈ వాల్యూస్ అన్ని కూడా మనం ఎక్కడ మనం పోస్ట్ చేయాలంటే ఒక టేబుల్ ఫామ్ ఉంటుంది. సో ఇదే మనకి తెచ్చిన టేబుల్ ఫామే. ఈ టేబుల్ ఫామ్లో మనం ఇంట్రోడ్ చేయాలి. ఇందులో సీరియల్ నెంబర్, వాల్యూమ్ ఆఫ్ Na2CO3, బ్యూరేట్ రీడింగ్స్. ఈ బ్యూరెట్ రీడింగ్ దేనిమంటే హెచ్సిఎల్ ఆఫ్ రీడింగ్స్. సో ద ఫైనల్ వాల్యూమ్ ఆఫ్ హెచ్సిఎల్ అది టోటల్గా ఈ రెండు ఫైనల్ వాల్యూ సమ్ వాల్యూ చేసే మనకి ఇనీషియల్ ఫైనల్ వాల్యూ డిఫరెన్సే మనకి టోటల్ వాల్యూమ్ ఆఫ్ హెచ్సిఎల్ వస్తుంది. ఇనీషియల్గా మీకు మనం తీసుకున్నాం సోడియం కార్బోనేట్ ఎంత తీసుకున్నామండి, 20 ml తీసుకున్నాం. ఈ 20 ml తీసుకున్నాం ఇనీషియల్గా బ్యూరెట్ రీడింగ్ 50 దగ్గర లోడ్ చేసుకుంటాం. సో అది ఇనీషియల్ రీడింగ్ 0గా కన్సిడర్ చేసుకుంటాం. ఎంత రీడింగ్ వస్తే అంత వచ్చి సో తర్వాత ఎంత ఎక్కడైతే ఎండ్ పాయింట్ కలర్ని ఎగ్జిబిట్ చేసిందో వైన్ రెడ్ కలర్ ఆ వాల్యూమ్ ఏమవుతుందంటే దిస్ ఈస్ ద వాల్యూ ఇండికేట్స్ ద వాల్యూమ్ ఆఫ్ హెచ్సిఎల్ ఈజ్ రిక్వైర్డ్ ఫర్ ది పర్టికులర్ అమౌంట్ ఆఫ్ సోడియం కార్బోనేట్ సొల్యూషన్. 20 ml వాల్యూమ్ సొల్యూషన్ ఈ ఇంత ఎంత 20 ml ఎంత పట్టింది హెచ్సిఎల్ అనేది ఇక్కడ వస్తుంది. 2 equal రీడింగ్స్ వస్తే యూ క్యాన్ స్టాప్ ద ప్రాక్టికల్. ఇక్కడ మనం ఈ స్టెప్ను ఆపేస్తాం 2 equal రీడింగ్స్ వచ్చినంత. అయితే మనకు ఆల్రెడీ మరి ఇక్కడ మనం ఏం ఫైండ్అవుట్ చేయాలండి, వీ హ్యావ్ టు డిటర్మైన్ ద కాన్సన్ట్రేషన్ ఆఫ్ హెచ్సిఎల్ సొల్యూషన్. హెచ్సిఎల్ యొక్క కాన్సన్ట్రేషన్ ఫైండ్అవుట్ చేయాలి. అది ఇన్ ద ఫార్మ్ ఆఫ్ నార్మాలిటీలో మనం ఫైండ్అవుట్ చేస్తాం. దానికి ఒక సూత్రం ఉంది, N1V1 = N2V2. ఈ సూత్రము చూస్తే N1V1 బిలాంగ్స్ టు సోడియం కార్బోనేట్ అండ్ N2V2 బిలాంగ్స్ టు హెచ్సిఎల్. ఇక్కడ ఆల్రెడీ వాట్ ఈజ్ N1? N1 అంటే ఏంటో చూస్తే N1 ఈజ్ ద నార్మాలిటీ ఆఫ్ సోడియం కార్బోనేట్ అండ్ V1 ఈజ్ ద వాల్యూమ్ ఆఫ్ Na2CO3. వేరే హెచ్సిఎల్ చూస్తే N2V2 చూస్తే
N2 is the normality of HCl, V2 is the volume of HCl. ఇక్కడ ఆల్రెడీ తెలుసు N1 ని ఆల్రెడీ స్టాండర్డ్ సొల్యూషన్ తయారు చేసుకుని నోన్ కాన్సన్ట్రేషన్ ఆఫ్ సోడియం కార్బోనేట్ సొల్యూషన్ వీఆర్ యూజింగ్ ఇన్ కాబట్టి వాల్యూమ్ ఎంత తీసుకున్నా 0.05 నార్మల్ నోన్ నార్మాలిటీ మనకు తెలుసు. ఇక వాల్యూమ్ ఎంత తీసుకున్నాం కొంటల్ ఫ్లాస్క్ లో 20 ml తీసుకున్నాం. ఇక్కడ మనం హెచ్సిఎల్ యొక్క నార్మాలిటీ మనం ఫైండ్ అవుట్ చేయాలి కాబట్టి ఇట్ ఇస్ ఎ క్వశ్చన్ మార్క్. ఇక V2 ఎంత పట్టింది మనకి అన్నది మనం ఆల్రెడీ బ్యూరెట్ రీడింగ్స్ వచ్చాయి కదా ఫైనల్ రీడింగ్. ఆ వాల్యూ ఎంత అయితే అంత నోట్ చేసుకుంటాం. ఇక్కడ V2 అవుతుంది, ఆ వాల్యూ ఈస్ V2. సో మీకు ఆల్రెడీ తెలుసు సూత్రము N2 మనం ఫైండ్ అవుట్ చేయాలి కాబట్టి అప్పుడు V2 బై అయిపోతుంది. N1 V1 by V2 = N2. సూత్రంలో N2 = N1 V1 by V2 N2 = N1 V1 by V2 వస్తుంది. ఈ వాల్యూని మనం అన్ని వాల్యూస్ అన్ని కూడా మీరు సబ్స్టిట్యూట్ చేస్తే యూ హ్యావ్ టు క్యాలిక్యులేట్ ద నార్మాలిటీ ఆఫ్ హెచ్సిఎల్. హెచ్సిఎల్ నార్మాలిటీని మనం సులువుగా ఫైండ్ అవుట్ చేయవచ్చు. ఈ నార్మాలిటీని తెలిసిన తర్వాత తర్వాత మనం ఏం చేయాలి స్టెప్ 3లో చేయాలి. స్టెప్ 3 ఏంటంటే కార్బోనేట్ బై కార్బోనేట్ ఎస్టిమేట్ చేయాలి. ఈ ఎస్టిమేట్ చేయడానికి మనకి డిఫరెంట్ ఇండికేటర్స్ మనం వాడతాము ఎందుకంటే కార్బోనేట్ బై కార్బోనేట్ ఒకేలాంటి రియాక్షన్ ఉండదు. డిఫరెంట్ ఇండికేటర్స్ లో డిఫరెంట్ కలర్ ని ఎగ్జిబిట్ చేస్తాయి ఎందుకంటే వాటర్ లో ఆల్రెడీ కార్బోనేట్ బై కార్బోనేట్ ఉన్నాయి కాబట్టి ఇండివిజువల్ గా మనం ఫైండ్ అవుట్ చేయాలి కాబట్టి ఒకే స్టెప్ లో చేయాలి. అది మనం ఎలా చేస్తామంటే మిథైల్ ఆరెంజ్ ఫినాప్రిన్ ఇండికేటర్ ఉపయోగించి ఇక మిథైల్ ఆరెంజ్ వాడితే కార్బోనేట్ మిథైల్ ఆరెంజ్ సమక్షంలో కార్బోనేట్ బై కార్బోనేట్ రెండు కూడా కలర్ ని ఎగ్జిబిట్ చేస్తే హెచ్సిఎల్ తో రియాక్ట్ అయిపోతాయి. కానీ ఫినాప్రిన్ తో చేస్తే ఓన్లీ సోడియం కార్బోనేట్ మాత్రమే సోడియం బై కార్బోనేట్ కింద కన్వర్ట్ అవుతుంది. ఇక బై కార్బోనేట్ ఫినాప్రిన్ తో చర్య పొందదు కాబట్టి మనం సులువుగా ఈ రెండు ఇండికేటర్స్ యూజ్ చేసేసి హౌ మచ్ కార్బోనేట్ అండ్ బై కార్బోనేట్ ప్రెజెంట్ అనేది వీ హావ్ టు ఐడెంటిఫై. సో మనం ఇక్కడ ఈక్వేషన్స్ కొన్ని ఇచ్చాను. స్టెప్ 3 అర్థం అవ్వాలంటే ఈ రియాక్షన్స్ మీకు అర్థమైతేనే స్టెప్ 3 అర్థమవుతుంది, లేకపోతే నాకు అర్థమవుతుంది మీకు అర్థమవుతుంది. సో చూస్తే సోడియం కార్బోనేట్ ను ఫస్ట్ హెచ్సిఎల్ తో చేస్తే మిథైల్ ఆరెంజ్ సమక్షం NaCl వచ్చింది, 2 HCl రియాక్ట్ అవుతుంది మిథైల్ ఆరెంజ్ సమక్షం. అదే మనం ఫినాప్తిలిన్ తో ఇదే రియాక్షన్ మనం చేస్తే 1 మోల్ ఆఫ్ హెచ్సిఎల్ రియాక్షన్ కి NaCl తర్వాత మరి ఫినాప్తిలిన్ తో మనకు రాదు అంటే పూర్తిగా డికంపోజ్ అవ్వడం లేదు అంటే టోటల్ NaCl NaCl కింద మారడం లేదు. ఎక్కడికి వచ్చి ఆగిపోయింది ఫినాప్తిలిన్ సమక్షంలో NaHCO3 వచ్చి ఆగిపోతుంది అంటే బైకార్బోనేట్ వరకు వచ్చింది. ఇంకా ఇది ఇంకొక మోల్ హెచ్సిఎల్ తో చర్య పొందగలదు బైకార్బోనేట్, కానీ ఫినాప్తిలిన్ సమక్షంలో మనం ఐడెంటిఫై చేయలేదు. కానీ సోడియం బైకార్బోనేట్ చూస్తే ఫినాప్తిలిన్ తో హెచ్సిఎల్ తీస్తే నో రియాక్షన్. చూసారా ఇక్కడ ఫినాప్తిలిన్ సమక్షంలో హెచ్సిఎల్ తో NaHCO3 చర్య పొందలేదు, మనం ఐడెంటిఫై చేయలేదు కలర్. ఇక్కడ మన కలర్ ని ఎగ్జిబిట్ చేయదు కానీ మనకు ఫాల్స్ లేదు, ఇక్కడ ఒక నో రియాక్షన్. అలా కాకుండా మిథైల్ ఆరెంజ్ తో ఇదే రియాక్షన్ ని మిథైల్ ఆరెంజ్ సమక్షం చేస్తే మాత్రం హెచ్సిఎల్ NaHCO3 కన్వర్ట్ అయ్యి NaCl కింద మారిపోతుంది. సో ఈ విధంగా మనం ఫైనల్ గా ఫైండ్ అవుట్ డిటర్మినేషన్ ఆఫ్ కార్బోనేట్ అండ్ బై కార్బోనేటిన్ 1000 ml వాటర్ శాంపిల్. ఇది మనకి హెడ్డింగ్ స్టెప్ 3 యొక్క హెడ్డింగ్. ఇందులో మీకు ఎలా చేయాలి మన ఈ ప్రాక్టికల్ అంటే మీరు తీసుకున్నటువంటి 1000 ml వాటర్ శాంపిల్ నుంచి ఫస్ట్ ఆఫ్ ఆల్ యూ టేక్ పిట్ అవుట్ ఆర్ నజర్ ద 100 ml ఆఫ్ వాటర్ శాంపిల్ మనం నజర్ చేస్తాం. కొంటూర్ గ్లాస్ తో తీసుకొని ఇనీషియల్ గా మనం ఫినాప్తిలిన్ ఇండికేటర్ యాడ్ చేస్తాం. ఎప్పుడైతే వాటర్ శాంపిల్ లో మనం ఫినాప్తిలిన్ ఇండికేటర్ యాడ్ చేస్తాం మనకి వైన్ రెడ్ కలరేషన్ అనేది మనకి ఎక్కడ వస్తుంది ఆ సొల్యూషన్. తర్వాత దాన్ని హెచ్సిఎల్ తో టైట్రేషన్ చేయాలి. టైట్రేషన్ చేస్తే ఈ వైన్ రెడ్ కలర్ వచ్చింది కదా ఫినాప్తిలిన్ ఫస్ట్ వాటర్ శాంపిల్ కి యాడ్ చేస్తే అది హెచ్సిఎల్ తో మీరు టైట్రేషన్ చేసినప్పుడు బ్యూరెట్ లో హెచ్సిఎల్ ఉంటుంది, కలర్లెస్ గా వస్తుంది. అక్కడ కలర్లెస్ వచ్చింది కదా, ఏ పాయింట్ దగ్గర కలర్లెస్ వచ్చింది ఆ పాయింట్ వాల్యూమ్ ఆఫ్ హెచ్సిఎల్ మనం అక్కడ నోట్ డౌన్ చేయాలి. ఇక్కడ మన స్టార్టింగ్ ఫినాప్తిలిన్ దేంతో చర్య పొందుతుందండి, వాటర్ శాంపిల్ ఉన్నటువంటి ఓన్లీ బైకార్బోనేట్ తో మాత్రం కార్బోనేట్ తో మాత్రమే చర్య పొందుతుంది. బైకార్బోనేట్ ఫినాప్తిలిన్ తో మనకు అక్కడ చర్య జరగదని చెప్పాను హెచ్సిఎల్ సమక్షంలో. సో మనకి బైకార్బోనేట్
చర్య పొందదు, కార్బోనేట్ మాత్రమే చర్య పొందుతుంది. సో ఇక్కడ మనకి NaHCO3గా మారుతుంది అక్కడ. బైకార్బోనేట్ HClతో మనకి ఫినాప్థలిన్ అనే సమక్షంలో బైకార్బోనేట్కి వచ్చి ఆగిపోతుంది, తర్వాత మరి కన్వర్ట్ అవ్వదు. ఆల్రెడీ ఈక్వేషన్ చూపించాం. సో అక్కడ కలర్లెస్ వచ్చినటువంటి పాయింట్ వాల్యూ HCl వాల్యూని మనం నోట్ చేసుకోవాలి. మళ్ళీ ఇది కంటిన్యూషన్ చేస్తాం. తర్వాత ఆల్రెడీ కార్బోనేట్ ఏమో బైకార్బోనేట్కి మారిపోయింది, ఆల్రెడీ సొల్యూషన్లో బైకార్బోనేట్ ఉంది, టోటల్ అమౌంట్ ఇక్కడ ఉంటుంది. ఈ మొత్తాన్ని మెథైల్ ఆరెంజ్తో మనం చేరుకుంది. స్టార్టింగ్ ఈ కలర్లెస్ సొల్యూషన్ మెథైల్ ఆరెంజ్ యాడ్ చేస్తే మీకు ఆరెంజ్ లేదా ఎల్లో కలరు లిక్విడ్ మనకి అక్కడ ఫార్మేషన్ జరుగుతుంది. ఆ సొల్యూషన్ అంతా కూడా ఎల్లో కానీ ఆరెంజ్ కలర్లో ఉంటుంది. ఈ సొల్యూషన్ మళ్ళీ హెచ్సిఎల్తో టైట్రేషన్ చేయాలి. ఇది కంటిన్యూస్ ప్రాసెస్. హెచ్సిఎల్తో చేస్తే అప్పుడు మళ్ళీ మీకు వైన్ రెడ్ లేదా లేత పింక్ రంగు వస్తుంది. సో దట్ పాయింట్ ఈస్ ద ఫైనల్ ఎండ్ పాయింట్ ఆఫ్ దిస్ టైట్రేషన్. ఈ టైట్రేషన్లో టోటల్ ఎండ్ పాయింట్ ఇదే దీని కింద మనం చెప్తాం. అయితే ఇక్కడ మనం ఈ వచ్చిన వాల్యూని ఫస్ట్ వాల్యూని మనం ఎక్స్ అనుకుంటాం. ఇది టోటల్ మొత్తానికి సంబంధించింది వై వాల్యూ కింద మనం తీసుకుంటాం. ఇది మీరు బట్టికి చూస్తే ఒకసారి వాటర్ పట్టికి మనం రెండు రకాలకి ఇచ్చాము చూడండి. సీరియల్ నెంబర్ ఫస్ట్ వాల్యూమ్ ఆఫ్ వాటర్ శాంపిల్ తీసుకుంటాం 100 ml. సో దాన్ని ఫస్ట్ ఇనీషియల్గా దేని సమక్షంలో చేస్తున్నాం, ఫినాప్థలిన్ సమక్షంలో చేస్తున్నాం. ఈ ఫినాప్థలిన్ సమక్షంలో చేస్తున్నటువంటిది ఓన్లీ కార్బోనేట్ రియాక్ట్స్ విత్ ఫినాప్థలిన్ ఇన్ ద ప్రిన్స్ ఆఫ్ ఫినాప్థలిన్ విత్ HCl టు ఫామ్ బైకార్బోనేట్ కింద మారుతుంది. ఆ వచ్చిన వాల్యూ ఏదైతే ఉందో దాన్ని మనం ఎక్స్ అనుకోవాలి. ఇది గుర్తుపెట్టుకోవాలి, ఇది ఎక్స్ అనుకోవాలి ఈ వాల్యూని. ఇక టోటల్ మనం మెథైల్ ఆరెంజ్ సమక్షం చేసాము, టోటల్ ఎంత హెచ్సిఎల్ కంటిన్యూ వాల్యూ మనం నోట్ చేస్తాం. ఫస్ట్ 5 దగ్గర వచ్చింది అనుకోండి ఫైనల్ వాల్యూ. ఈ 5ని అలా కంటిన్యూ చేసుకుని వెళ్తాం. మళ్ళీ ఒక 50 దగ్గర వచ్చింది అనుకోండి మెథైల్ ఆరెంజ్ సమక్షం, ఇది ఫైనల్ వాల్యూ కింద తీసుకుంటాం. వాల్యూ డినోటెడ్ యాజ్ ఏ ఓయి కింద మనం తీసుకుంటాం, ఓయి కింద తీసుకుంటాం. ఇది టోటల్ అనమాట కార్బోనేట్ బైకార్బోనేట్ డికంపోజ్ అవ్వడానికి పట్టేటటువంటి హెచ్సిఎల్ యొక్క మన వాల్యూమ్ అనమాట. సో దిస్ ఈస్ ద వాల్యూమ్ ఆఫ్ హెచ్సిఎల్ రిక్వైర్డ్ ఫర్ ది కంప్లీట్ డిసోసియేషన్ ఆఫ్ కార్బోనేట్ బైకార్బోనేట్. సో ఇది మనకి ఫైనల్ వాల్యూ నోట్ చేస్తాం. సో నెక్స్ట్ క్యాలిక్యులేట్ చేస్తాం, అయిపోతుంది. మరొక 3 to 4 5 minutes మీకు ప్రాక్టికల్ క్లోజ్ అవుతుంది. సో వినాలి. ఇక క్యాలిక్యులేషన్ చూస్తే డిటర్మినేషన్ ఆఫ్ కార్బోనేట్. ప్లీజ్ మ్యూట్ యువర్ మైక్. మళ్ళీ ఆపియాలా ద్రాక్షని? సార్ మీ ఇష్టమే సార్. సో ఈ స్టెప్ ని మనం తర్వాత చెప్దామా? మరి కంప్లీట్ అయిపోదు 1-2 minutes. మీరు చూస్తే ఇప్పుడు వరకు విన్నారు కదా కంటిన్యూషన్ విని అని. సో క్యాలిక్యులేషన్ అయిపో 5 minutes అయిపోతుంది. ఓకే అయితే ఇప్పుడు మనకి పట్టిక మీరు ఆల్రెడీ చూసారు కదా తల్లి, పట్టికను ఆధారంగా చేసుకొని మనం ఫస్ట్ డిటర్మినేషన్ ఆఫ్ కార్బోనేట్ మనం చేయాలి. డిటర్మినేషన్ ఆఫ్ కార్బోనేట్ మనకి ఎక్కడ ఎలా చేసాము? వాటర్ శాంపిల్ తీసుకున్నాం, ఆ వాటర్ శాంపిల్ కార్బోనేట్ బై కార్బోనేట్ ఉన్నాయి, హెచ్సిఎల్తో మనం టైట్రేషన్ చేస్తున్నాం విత్ హెల్ప్ ఆఫ్ 2 indicators. ఇకపోతే ముందుగా N3V3=N4V4. ఇక్కడ మనం చూసుకుంటే N3V3ని వాటర్ శాంపిల్లో ఉండేటువంటి కార్బోనేట్ బై కార్బోనేట్ అనుకుంటే ఇక్కడ మనం కార్బోనేట్ మనం ఎస్టిమేట్ చేయాలి కాబట్టి N3 ఏమవుతుంది? కార్బోనేట్ నార్మాలిటీ ఇన్ వాటర్ శాంపిల్, కార్బోనేట్ యొక్క నార్మాలిటీ అవుతుంది. ఈ వాటర్ శాంపిల్ N3V3 వాల్యూమ్ 100 ml గా తీసుకున్నాం స్టార్టింగ్ 1-2 glasses, అది V3 అవుతుంది. ఇక N4V4 బిలాంగ్స్ టు HCl, HCl సంబంధించినది N4V4. ఇక్కడ ఆల్రెడీ N4ని మనం ఆల్రెడీ మనం ఫైండ్అవుట్ చేసాం, స్టాండర్డైజేషన్ ఆఫ్ HCl ఇన్ స్టెప్ 2 విత్ హెల్ప్ ఆఫ్ సోడియం కార్బోనేట్ స్టాండర్డ్ సొల్యూషన్. సో N4 నీకు తెలుసు ఎంత వచ్చుంటుంది HCl, నువ్వు స్టెప్ 2లో కట్టావు కదా ఆ వాల్యూ వేసుకుంటావు. ఇక V4 మనం చూసారా, ఇదే మనకి ఇక్కడ ఫోకస్ చేయాల్సింది. ఇదే మనం కార్బోనేట్కి ఫినాప్థలిన్ సమక్షంలో చేసామండి. సో టోటల్ కార్బోనేట్ కన్వర్ట్ ఇంటి NaCl కింద మారలేదు, NaHCO3 కింద మారింది కాబట్టి ఒక HCl ఒక సోడియం కార్బోనేట్ NaHCO3గా మారడానికి ఎంత పట్టిందో మళ్ళీ అదే సోడియం బైకార్బోనేట్ మళ్ళీ HClతో కూడా అంతే వాల్యూమ్ చెరిగిపోతుంది కాబట్టి 2x కింద మనం రాసుకోవాలి. మనం ఆల్రెడీ పట్టికలో ఎక్స్ అని చెప్పాం, ఫినాప్థలిన్ సమక్షంలో కార్బోనేట్ NaHCO3గా మారినటువంటి వాల్యూమ్ ఎక్స్ అనుకున్నాం. సో అది ఇక్కడ 2x గుణిస్తే కంప్లీట్ కార్బోనేట్కి ఎంత HClతో రియాక్ట్ అయ్యింది అన్నది 2x ఎక్స్ వచ్చిన వాల్యూకి 2తో గుణించాలి. ఇక్కడ మనం చేయాల్సింది ఇదే. ఇక్కడ తప్పు చేస్తే మనకు వచ్చే అమౌంట్ ఎంత ప్రెజెంట్ అయింది తప్పు వచ్చేస్తుంది, ఎర్ర వచ్చేస్తుంది, 2x గుణించాలి. సో ఆ విధంగా మనకు వచ్చిన తర్వాత వెయిట్ ఆఫ్ కార్బోనేట్ మనం ఆల్రెడీ వాల్యూస్ మీరు ఫైండ్ అవుట్ చేస్తారు కదా,
మనం N3 కట్టాలి ఇక్కడ వాటర్ శాంపిల్ లో కార్బోనేట్ యొక్క నార్మాలిటీ ఫైండ్ అవుట్ చేయాలి. ఈ నార్మాలిటీ తెలిసిపోతే మనం వెయిట్ తెలిసిపోతుంది. చూసారా ఇక్కడ ఎంత లాజిక్, మనం అక్కడ తీసుకున్నాం ఇక్కడ నార్మాలిటీ ఫైండ్ అవుట్ చేస్తే మనకు వెయిట్ తెలిసిపోతుంది ఎంత అనేది. ఇక్కడ నార్మాలిటీకి సూత్రం తెలిసి N4 V4 బై V3 వేస్తాం, వాల్యూస్ అన్ని సబ్స్టిట్యూట్ సో ఆటోమేటిక్గా నీకు N3 వాల్యూ వచ్చేస్తుంది. అప్పుడు మనకి నార్మాలిటీకి 1000 ml కట్టాలి కాబట్టి మనకు సూత్రం తెలుసు, నార్మాలిటీ ఈజ్ ఈక్వల్ వెయిట్ బై ఈక్వలెంట్ వెయిట్ ఇంటూ 1000 బై V. ఇక్కడ V కూడా 1000 ml కాబట్టి 1000 1000 మనకి ఇక్కడ వెయిట్ కట్టాలి కాబట్టి నార్మాలిటీ ఇంటూ ఈక్వలెంట్ వెయిట్. ఈ కార్బోనేట్ యొక్క ఈక్వలెంట్ వెయిట్ ఎంత అంటే ఓన్లీ కార్బోనేట్, సోడియం కార్బోనేట్ ది 53, ఒట్టి కార్బోనేట్ ది 30 వస్తుంది, అంటే 60 వస్తుంది కార్బోనేట్ బయట వేస్తే 30 వస్తుంది. సో 30తో గుణిస్తే ఎంత కార్బోనేట్ ప్రెజెంట్ అయ్యింది వాటర్ శాంపిల్ అనేది మీకు గ్రామ్స్ పర్ లీటర్ లో తప్పగా తెలిసిపోతుంది. ఇక బైకార్బోనేట్ మనం డిటర్మిన్ చేయాలి. కార్బోనేట్ తెలిసిపోయింది, ఇక బైకార్బోనేట్ ఎలా చేస్తాం? N5 V5 N6. ఇక్కడ N5 V5 వాటర్ శాంపిల్ అనుకుంటే, N6 V6 HCl అనుకుంటే మనం ఇక్కడ ఫైండ్ అవుట్ చేయాల్సింది బైకార్బోనేట్ మనం ఎస్టిమేట్ చేయాలి నార్మాలిటీని. సో క్వశ్చన్ మార్క్ V5 ఆల్రెడీ తెలుసు, 1000 ml లో మనం 100 ml తీసుకున్నాం కాబట్టి వాల్యూమ్ 100 ml. హెచ్సిఎల్ ది మీకు ఆల్రెడీ నార్మాలిటీ తెలుసు, స్టెప్ 2 ఏదైతే వచ్చిందో నార్మాలిటీ అది ఇక్కడ ఫైండ్ అవుట్ చేయాలి. ఇక్కడ వాల్యూమ్ దగ్గర మీరు ఫోకస్ చేయాలండి. ఇక్కడ వాల్యూమ్ చూపించినప్పుడు నేను టోటల్ వాల్యూమ్ వై అన్నాను అక్కడ చూపించిన పర్టికులర్, ఆ వై మైనస్ ఈ 2x దేనిదండి, ఈ 2x కార్బోనేట్ సంబంధించి, అంటే టోటల్లో ఈ కార్బోనేట్ యొక్క హెచ్సిఎల్ వాల్యూమ్ తీసేస్తే మిగిలిందే మనకి బై కార్బోనేట్ ఎన్ఏసిఎల్ కింద మారడానికి పట్టే హెచ్సిఎల్ వాల్యూమ్. సో ఇక్కడ V6 హెచ్సిఎల్ వాల్యూమ్ ఎంత పట్టింది బై కార్బోనేట్ ఎన్ఏసిఎల్ కింద మారింది అన్నది వచ్చేస్తుంది. ఓ టోటల్ మైనస్ కార్బోనేట్ తీసేస్తే బై కార్బోనేట్ వచ్చేస్తుంది. అదే కదా ఉన్నాయి, టోటల్లో కార్బోనేట్ బై కార్బోనేట్ ఉన్నాయి. టోటల్ కార్బోనేట్ బైకార్బోనేట్ ఎంత పట్టింది హెచ్సిఎల్ తీసి, అది కార్బోనేట్ తీసేస్తే బైకార్బోనేట్ వచ్చేస్తుంది, ఇక్కడ V6 వచ్చేస్తుంది. ఈ వాల్యూస్ అన్ని కూడా ఈ సూత్రంలో ప్రవేశపెడితే N5 = ఈ సబ్స్టిట్యూట్ చేస్తే యూ విల్ గెట్ ద సోడియం బైకార్బోనేట్ నార్మాలిటీ ఇన్ దిస్ స్టెప్. ఈ స్టెప్లో సోడియం బైకార్బోనేట్ నార్మాలిటీ తెలిసిపోతుంది. నార్మాలిటీ తెలిసిపోతే చాలా ఈజీ అండి వెయిట్ కట్టి, సూత్రం మనకు తెలుసు నార్మాలిటీ ఈజ్ వెయిట్ బై ఇక్కడ 1000 బై V. ఇక్కడ V 1000 ml కాబట్టి 1000 1000 క్యాన్సిల్ అయిపోతుంది. అటుగుణకారం చేస్తే వెయిట్ కావాలి కాబట్టి నార్మాలిటీ ఇంటూ ఈక్వలెంట్ వెయిట్ అయ్యాలి. ఇక్కడ బైకార్బోనేట్ యొక్క ఈక్వలెంట్ వెయిట్ అంటే HCO3- ఈక్వలెంట్ వెయిట్ 61 వస్తుంది. మాలిక్యులర్ వెయిట్ 61, ఈక్వలెంట్ వెయిట్ కూడా 61 వస్తుంది. సో యూ కెన్ క్యాలిక్యులేట్. సో ఈ విధంగా నీవు వెయిట్ వచ్చేస్తుంది. సో రిపోర్ట్లో ఫైండ్ అవుట్ చేసేస్తా కార్బోనేట్ ఎంత వచ్చింది, బై కార్బోనేట్ ఎంత వచ్చింది అనేది రిపోర్ట్ చేస్తే మనకి ఇది ఎండ్ ఆఫ్ ది. ఈ విధంగా మనం కార్బోనేట్ బై కార్బోనేట్ ఎస్టిమేట్ చేస్తాం తల్లి. సో ఈ విధంగా మనం ఫైండ్ అవుట్ చేస్తాం. మనం ప్రాక్టికల్ని సక్సెస్ఫుల్గా మనం కంప్లీట్ చేస్తాం ఈరోజు. సో ప్రాక్టికల్ చక్కగా మీకు అర్థమైంది నేను భావిస్తున్నాను. సమ్ ఆఫ్ ది స్టూడెంట్స్ ఆర్ మిస్సింగ్. సో 928 మెంబర్ జాయిన్ అయ్యారు, చివరికి వచ్చేటప్పటికి ఒక 6 or 5 మెంబర్స్ లెఫ్ట్ అయిపోయారు. వాళ్ళకి నాకు తెలిసి ప్రాక్టికల్ అవసరం లేదేమో, ఎందుకంటే జువాలజీ పీపుల్స్ వాళ్ళు, ఫ్యూచర్లో వాళ్ళు జువాలజీ సైంటిస్టులు లేకపోతే ఎంఎస్సి చేస్తారా. ఓకే, మరి సెకండ్ ప్రాక్టికల్స్ మాత్రం మీరు అందరూ అటెండ్ అవ్వాలి. ఇవన్నీ నా దగ్గర రికార్డ్ అయి ఉంటుంది స్క్రీన్ షాట్లో. సో అటెండెన్స్ ఈజ్ వెరీ ఇంపార్టెంట్ టు యూ అండ్ ఫర్ మీ ఆల్సో. కాబట్టి మీరు అందరు కూడా క్లాసెస్కి అటెండ్ అవ్వాలి తల్లి, అన్ని క్లాసెస్కి అటెండ్ అవ్వండి. ఇవన్నీ కూడా మీకు కమిషనర్ సైట్లో అప్లోడ్ చేయబడతాయి రికార్డింగ్ వీడియోస్. ఎవరైనా క్లాస్కి అటెండ్ కాలేకపోయిన పక్షంలో ఈ వీడియోస్ మీరు యూట్యూబ్లో సతీష్ అనే యూట్యూబ్ ఛానల్లో ఇవి మీకు స్టోర్ అయ్యి ఉంటాయి, కెన్ వాచ్ ఇట్ ఎప్పుడైనా మీరు చూసేసుకోవచ్చు. మరి ఈరోజు క్లాస్కి అటెండ్ అయిన విద్యార్థులు అందరికీ ధన్యవాదాలు తెలియజేస్తూ that's what